So let's all welcome them with a great round of applause. I request all our guests to be seated, please. Now it's the man and Varun of UK
ACAG are present in the local to Kalyan. Now I request Mrs. Harini Garu to come on to the of LKG offering a bouquet to Mrs. Harini Garu. Harini Garu, come on to the dais, please. Next comes the blue group students. Next comes the green group students to come to their positions. At last, not the least, we have a green group students to take their positions. Madam, koncham venka. Next, we have the yellow group students to take their positions. We'll be right back.
year united to each other. And all my dear friends, it is a very proud moment for us as it is a red day, red letter day, as we are celebrating investors ceremony. And let us throw some light on this special occasion. Investors ceremony is one of the most important event of any school. This salmon occasion made many young students well prepared to don the mantle of the leadership and the responsibilities. While carrying out this utmost dedication, a voting procedure had took place in the year 2021-2022, and it same repeated in the 2022 and 2023. By this, a Student Democratic Council had formed. The newly formed Student Democratic Council had promised that they would work earnestly with the glory for the institution while taking the badge and the flag from the chief guest. To reach the height and the pinnacle of the success, the new Lilly High School always motivated the students to raise their heads high to carry the responsibilities as the leaders. It is a very proud moment for the teachers and the parents seeing the children invested and starting their life as a new leaders. Srimati Manjula Prakash Garu, who is the chairman and the principal of the new Little Lily High School, always motivated and told us that to face the responsibilities which come in front of us. And she also told that leader is a vital role and the newly formed Democratic Council will abolish the responsibilities given by the institution. I strongly believe that today's children are tomorrow's citizen, as we all should be proud and honored that we are grouped together as Indians, and it is a very proud moment for us. We should raise our heads high and tell the India that we are all the children of the mother called India. Thank you. Thank you so much for your valued words, sir. Cool precepts by pinning the badges and putting the sash. Now I request. Now we can see our principal.
representative ni fulfill chesetatvanti leader. School inta pedaga unna student matram anta chinnaga unna tana select ayyindante tanlo anta guts unnai. So daniki example entante guts undadaniki high personality emi avasaram ledhu. మనోనిబ్బరం ధైర్యం అని అనడానికి తన ఒక ఎగ్జాంపుల్. క్లాస్లో ఎంతమంది స్టూడెంట్స్ అయినా హడలు కొడతారు, ఎవరు ఎక్కడ పోయినా కూడా తను చూసిన వెంటనే టీచర్ కంటే ఎక్కువగా భయపడిపోతారు. క్లాస్లో ఏదైనా డస్ట్ వేసినా ఏదైనా మాట్లాడినా పట్టేస్తుందిరా బాబు, దీంతో దూరంగా ఉండాలన్నటువంటి టెర్రర్ గర్ల్ స్కూల్ రిప్రజెంటేటివ్. థ్యాంక్ యూ. Now we can see that Nan is spinning a batch to Praneet.
now she is going for a sash as a wise head boy to front. Thank you, ma'am. See that ma'am spinning a badge to Namrata as a wise head girl. Now she's offering a sash to Namrata as a wise head girl. Thank you, ma'am. Thank you so much. Now we can see that Mrs. Aisha ma'am is spinning a badge to Charan as a wise cultural secretary. She's offering a sash to Charan as a wise cultural secretary. Thank you so much, ma'am. Now we can see that ma'am is getting a badge to Ravita as a wise cultural secretary. And a sash to Babita as a wise cultural secretary. Thank you so much, ma'am. Thank you.
also see that ma'am and principal ma'am are offering a sash to them. Thank you so much for this ma'am. And we are also handing over the flag as Varsha, that is a blue team. Duties. So, I request all our presidents to be in your positions to take oath. I solemnly promise and swear that I shall carry out all my duties without fear and discharge my responsibilities to the best of my religion. I would perform to the best of my ability and my knowledge through faith to the school and the nation my thoughts, words and deeds I shall act to the glory of school and prove myself worthy of the trust reposed on me. I will always remain obedient to the school, entrusted for my institution. Thank you so much, Shrikar, for taking the oath by the presidents and you. Thank you.
Red House captains and their companion children to do all this part march past. అదృష్టంగా భావిస్తున్నా. నేను చదువు నేర్పి పెద్దవాడిని చేసి సమాజంలో ఎంతో ఉన్నత స్థాయికి ఎదిగినాడు. సో నేను చెప్పాలనుకునే మీరు కాస్త ఒక కామెంటరీ సన్మానం జరిగింది అది మీరు వింటారు. విన్న తర్వాత నా ఒక ఉద్దేశాన్ని నేను ఎక్స్ప్లెయిన్ చేస్తాను. కాస్త ఆడియో వినండి. అండ్ ముందుగా టీ నాగేంద్ర బాబు గారు మాట్లాడారు. శ్రీ పుల్లేటి శ్రీనిబాబు గారికి, శ్రీనిబాబు గారి జీవితం అందరికీ ఆదర్శప్రాయం. నవ్యత, నాణ్యత, హ్యాపీ లివింగ్ లక్ష్యం, ఆవిష్కరణలు అభివృద్ధికి సంకేతాలు, ప్రగతి సూచికలు, నిన్నటి నుంచి నేటి వరకు మిన్నగా ఉండేందుకు దోహదపడేవే ఆవిష్కరణలు. ఏదో కొత్తగా చేయాలంటే తనతో కొంతమంది తాము ఎంచుకున్న రంగంలోని ప్రయోగాలకు ఊతమిస్తుంటారు, నవ్యత నాణ్యతను ప్రోత్సహిస్తుంటారు. అలాంటి వారిలో హైదరాబాద్ లో ప్రఖ్యాతి గాంచిన ఇంటీరియర్ డిజైనింగ్ హ్యాపీ లివింగ్ సంస్థ వ్యవస్థాపకుడు శ్రీ పుల్లేటి శ్రీనివాసులు గారు. శ్రీనిబాబు అంటూ అందరితో ఆత్మీయంగా పిలిపించుకుంటూ వారు నమ్ముకున్న ఇంటీరియర్ డిజైనింగ్ రంగంలో ఉత్సాహాన్ని పరిగణిస్తున్నారు. కొత్త ప్రయోగాలు చేస్తూ ఎకనమికల్ ఇంటీరియర్ డిజైనింగ్ లబ్ధ ప్రతిష్ఠులయ్యారు. దేశ విదేశాల్లో అత్యంత ప్రతిష్టాత్మక అవార్డులు, పురస్కారాలు గెలుచుకుని అందరికీ గర్వకారణమయ్యారు. తక్కువ పెట్టుబడితో నవ్యత, నాణ్యతని తలబోసిన ఇంటీరియర్ డిజైన్ ని తనదైన శైలిలో నిలబెట్టి ఎందరో ప్రశంసలు అందుకుని హ్యాపీ లివింగ్ ఇంటీరియర్ శ్రీ అసలైన అర్థాన్ని ఇచ్చారు. పాలకొల్లు బిడ్డగా మీరు ఎందరికో అత్యంత ప్రీతిపాత్రులుగా ప్రసిద్ధి చెందారు. తండ్రి శ్రీ సూర్య చంద్రరావు, తల్లి శ్రీమతి సుబ్బలక్ష్మి ఆశీర్వాద బలం మీకు ఎప్పుడూ ఉంటుంది. హైదరాబాద్ వచ్చిన కొత్తలో మీరు కృష్ణానగర్ పరిసర ప్రాంతాల్లో ఇంటింటికి పాలు, పేపర్లు వేసి అంచెలంచెలుగా ఇంటికి ఈ స్థాయికి చేరుకున్నారు.
దాదాపు 15 సంవత్సరాల క్రితం కేవలం 4 ప్రారంభమైన మీ సంస్థ ప్రస్తుతం 600 సిబ్బందితో అప్రతిహస్తంగా విజయాల మైలురాళ్ళని దాటుతుంది. అంతేకాక నానక్రామ్ కూడా గచ్చిబౌలి, మియాపూర్, కొంపల్లి, సుచిత్ర ప్రాంతాలకు కూడా విస్తరించి వేల ప్రశంసలు అభినందనలు అందుకుంటున్నారు. మెగాస్టారే మీకు ఆదర్శం. చిన్నతనం నుంచి మెగాస్టార్ చిరంజీవి గారంటే మీకు అభిమానం. ఛాలెంజ్ సినిమాతో మీకెంతో ఇష్టం. అదే సమయంలో స్టారింగ్ చిత్రంలో మీలో సేవా గుణానికి ప్రేరణగా నిలిచిందనే చెప్పవచ్చు. ఒకరికి ముగ్గురు, ఆ ముగ్గురు మరో 9 కష్ట సమయాల్లో ఆపదలో ఆదుకోవడం నచ్చిన మీరు. సేవా దృక్పథంతో ముందుకు సాగుతున్న చిరంజీవి గారి బ్లడ్ బ్యాంక్ లో ఇప్పటి వరకు 67 రక్తాన్ని ఇచ్చారు. కోవిడ్ సమయంలో మీ సిబ్బంది మీరు కలిసి వందలాది మంది రక్తదానం చేశారు. మెగాస్టార్ శ్రీ చిరంజీవి గారి ఆశయం రక్తం దొరకక ఎవరూ చనిపోకూడదు అనే విషయాన్ని తూచా చెప్పకుండా రక్తదాన ఉద్యమాన్ని ముందుకు నడిపిస్తున్నందుకు మీకు ప్రత్యేక అభివందనములు. గ్రామీణ యువతకు తోడుగా ఉండాలని, వారిని సుశిక్షితులుగా జీవితంలో తయారు చేసి జీవితం రాణించాలనే మీ కోరిక, మీ సేవా దృక్పథం, అంకిత భావం, నిబద్ధతతో కూడిన మీరు మీ రంగంలో మరింత ఎత్తుకు ఎదగాలని మనస్ఫూర్తిగా అభిలషిస్తూ ఆ భగవంతుడు మిమ్మల్ని, మీ కుటుంబాన్ని చల్లగా చూడాలని కోరుకుంటూ అఖిల భారత చిరంజీవి యువత మరియు రామ్ చరణ్ యువశక్తి. థ్యాంక్ యూ. అలాగే వాళ్ళ సందేశాన్ని వాళ్ళు ఇచ్చినట్టుగా నా యొక్క సందేశాన్ని కూడా ఎంచుకుంటాను. ఏదైతే ఈ రకంగా సన్మానం జరిగింది అని విన్నప్పటి నుంచి కూడా నేను కనీసం ఫోన్ కాల్ చేసి కూడా కంగ్రాట్స్ అని చెప్పలేదు. ఎందుకంటే నేను కూడా ఒకరోజు పిలిచి సన్మానం చేసిన రోజు నేను కంగ్రాట్స్ అని చెప్పాలన్నటువంటి తహన ఆ రోజు నుంచి నాకు ఉండి ఈ రోజు నా మనసులో ఉన్న కార్యక్రమాన్ని పూర్తి చేసుకోగలిగినాను. సో అంతటి అభిమానాన్ని నా నుంచి నేను పొందినటువంటి వ్యక్తి. ఈ స్టేజ్ పైన ఉన్న విద్యార్థులందరూ కూడా స్కూల్లో నుంచి, నేను స్కూల్ ఎస్టాబ్లిష్ చేసింది 1980 అయినా, వీళ్ళు 94-95 ఫస్ట్ బ్యాచ్ బయటికి వెళ్ళినటువంటి విద్యార్థులు. వీళ్ళల్లో ఒకరొకరిలో ఒక్కొక్క గుణం దాగి ఉంది. 8 అంటే 8 రకాలుగా నైపుణ్యం కలిగినటువంటి విద్యార్థులు. సో ఈ విద్యార్థులను చూసి నా ఇప్పుడు ప్రస్తుతం ఉన్న విద్యార్థులు కూడా మేము కూడా ఈ అన్నల్లాగా అక్కల్లాగా ఎదగాలన్నటువంటి కోరిక వాళ్ళల్లో చిగురించాలి అన్నటువంటి ఆశాభావంతో ఇటువంటి వ్యక్తులను తీసుకొచ్చి వాళ్ళ ముందున ఉంచినట్లయితే ఇందులో కొంతమందికైనా మనం కూడా ఒక స్థాయికి ఎదగాలి అన్నటువంటి ఆలోచన మీలో కలగాలి. తన ఇంతకుముందు జరిగిన సందేశంలో మీరు విన్నారు, పేపర్ పాలు వేసే స్టేజ్ కంటే ముందు కూడా జీవనాన్ని నా దగ్గర గడిపినటువంటి వ్యక్తి. అప్టో 5th వరకు ఒక సంస్థ నుంచి చదువుకోబడి తర్వాత క్లాసులు చదువుకోవడానికి సంకోచిస్తూ తల్లి కష్టపడుతుంది, తల్లికి సహాయపడాలా అన్నటువంటి ఆలోచనలో ఉన్నప్పుడు మా యొక్క స్కూల్లో ఉన్న విద్యార్థిని మనం పైకి తీసుకురావాలన్నటువంటి ఉద్దేశంతో నేను చదువు చెప్పించడం నా వల్ల జరిగినాను కూడా స్నేహితులంతా కూడా తనకు ఎటువంటి లోటు లేకుండా ఒక పెన్ అన్నా ఒక స్నేహితుడు, ఒక పెన్సిల్ అన్నా ఒక స్నేహితుడు, వారి దగ్గర ఒక పెన్సిల్ విరిగిపోయిందంటే ఉన్న వాళ్ళందరూ కూడా స్కేళ్ళు విరగొట్టుకొని మళ్ళీ కొనుక్కున్నటువంటి వ్యక్తి. నేను ఈరోజు మాట్లాడుతున్నానంటే వాళ్ళ సంఘటనలో ఇప్పుడు గుర్తుకొచ్చి ఉండొచ్చు. ఎగ్జామ్కి వెళ్తున్నారు అంటే ప్రతి ఒక్కరు కొనుక్కోవడం అంటే ఈక్వల్గా కొనుక్కోవడం. లంచ్ టైంలో తలా ఒక ముద్ద కలుపుకొని ఒకరి చేతి నుంచి ఒకరు ఎక్స్చేంజ్ చేసుకొని తిని తనకి ఎటువంటి లోటు లేకుండా తనకి కంపెనీ ఇస్తూ తనను 10th వరకు స్కూల్లో మేము నడిపించి తనను మంచి స్థాయి నుంచి బయటకు పంపినాం. తన 10th పూర్తయిన వెంటనే ఒక ఏరియాకి వెళ్ళిన తర్వాత అక్కడ చుట్టుపక్కల వాళ్ళందరు పేరెంట్స్ కూడా బాబు మా పిల్లోడికి ట్యూషన్ చెప్పు, మా పిల్లోడికి ట్యూషన్ చెప్పు అన్నటువంటి స్థాయికి అంత నాలెడ్జ్తో బయటకు వెళ్ళిన వ్యక్తి. అంటే కేవలంగా నేను చెప్పడం ఏంటంటే ఒక స్థాయికి ఎదగాలి అంటే తల్లిదండ్రుల దగ్గర డబ్బు ఉండవు, లేక మన దగ్గర ఒక సత్తా ఉండదు కాదు, ఒక ఏఎం మనం ఆ గమ్యం చేరుకోవాలి అన్నటువంటి తపన మనలో ఉంటే అదే మనకు ఒక పెట్టుబడి, అదే ఒక మనకు దారి.
నాకు కష్టపడి చదివి పైకి వచ్చేవాళ్ళు, కష్టాన్ని అర్థం చేసుకునేవాళ్ళు, వృధా లగ్జరీ అనేటువంటి తత్వం మనిషిలో విద్యార్థి దశలో ఉండకుండా ఎదిగేటటువంటి పిల్లలు, ఎదగడానికి ప్రోత్సహించేటటువంటి తల్లిదండ్రులు అన్నాను కూడా నేను వాళ్ళను చాలా గౌరవిస్తాను. నాకు అటువంటి విద్యార్థులలో దాగి ఉన్నటువంటి భవిష్యత్తు కనబడుతూ ఉండి వాళ్ళని ఎంతో మందలిస్తూ ముందుకు తీసుకెళ్తూ ఉంటాం. సో ఈరోజు నేను ఈ రకంగా చెప్పుకున్నంటే శ్రీనుబాబు ఒక్కరే కాదు, వెనక ఉన్న ప్రతి ఒక్కరు కూడా మంచి స్థానాలలో ఉన్నారు. ఫస్ట్ ఆఫ్ ఆల్ నవీన్, ఈ అందరికీ టీంగా గడపడానికి టీం లీడర్ నవీన్ బాబు. నవీన్ బాబు ప్రేమ తత్వము, త్యాగము, తనలో కలగలుపు అన్నటువంటిది చాలా ఉంది. తను అంటాడు నేను భయంతోనే పాస్ అయినాను. వీళ్ళందరికీ నేను సపోజ్ స్కూల్లో చదువుతున్నప్పుడు పనిష్మెంట్ ఇచ్చినప్పుడు మీ వెనక ఉన్న చెట్టు దగ్గర కూడా నిలబెట్టి పనిష్మెంట్ ఇచ్చేదాన్ని, అది గుర్తుండొచ్చు. సో ఈ రకంగా పనిష్మెంట్ తీసుకునేవాళ్ళు. కళ్యాణ్ బాబు అంటే చాలా సిగ్గుతో ఎంతో వెనక్కి పడి ఉండేటటువంటి వాడిని కూడా వాళ్ళల్లో ముందుకు లాక్కొచ్చుకొని నిన్నటి నుంచి హరిని నాకు ఇంట్లో ఉన్నందుకు వాళ్ళు రాస్తున్న కామెంటరీ వాళ్ళ టాపిక్స్ అన్నీ వింటుంటే కళ్యాణ్ బాబులో ఇంత ఇది ఉందా, ఇంత ఎత్తుకు ఎదిగిపోయినాడా అన్నటువంటి ఆశ్చర్యం నాలో కలిగింది. సో నెక్స్ట్ శిరీష నవీన్ని ముందంజుగా నడిపిస్తూ నవీన్ని జాలపై ఎత్తుకొని సమాజంలో మంచి స్థానాన్ని నిలబెట్టుకొని ఆశాబేగం తను నా అడుగు జోడలలో నడుస్తూ మేడం ఎలా చేసింది, నేను నా పిల్లల్ని ఎలా గడపాలని తనకి సపోర్ట్ కాస్త కష్టంగా ఉన్నా తనకున్న సంతానాన్ని ఉన్న స్థాయి కంటే పై స్థాయికి తీసుకుని ఎందుకు రావాలి అన్నటువంటి విధానాన్ని నన్ను అనుసరిస్తూ నా సంస్థల్లోనే పనిచేస్తూ నన్ను ఒక ఎగ్జాంపుల్గా తీసుకొని ఆదర్శప్రాయంగా తీసుకొని ముందుకు అడగెడుతుంది. హరిణి చాలా అమాయకురాలు. సో తన గురించి ఈ ఫ్రెండ్స్ అందరినీ చూస్తూ తను వాళ్ళలో ఉన్న తత్వాన్ని చూస్తూ ఎంజాయ్ చేస్తూ హౌస్ వైఫ్గా ప్లస్ సంఘ సేవకురాలుగా స్నేహభావకంతో తన జీవితాన్ని కొనసాగిస్తుంది. నేను ఈరోజు పిలవడానికి భగవంతుడు ఇంతవరకు నాకు వర్షాన్ని లేకుండా సహకరించినందుకు చాలా కృతజ్ఞత. ఇంతవరకైనా నేను ప్రోగ్రామ్ని పూర్తి చేసుకోగలిగినాను. నాకు ఇంకొక ఆశ ఏంటంటే వీళ్ళు స్కూల్లోకి వచ్చిన తర్వాత ఈ చిన్నపిల్లలతో పాటు కలిసి చిన్నపిల్లల్లాగా వాళ్ళు ఫోటో దిగాలని క్రికెట్ కోర్టుని అరేంజ్ చేసినాం. వాళ్ళతో క్రికెట్ ఆడించాలని, బాస్కెట్బాల్ ఆడించాలని, క్యారమ్స్ ఆడించాలని, చెస్ ఆడించాలని. నర్సరీ పిల్లలు క్లబ్ హౌస్ లాగా ప్లే క్లబ్ ఉంది, దాంట్లో ఆడించాలని అనుకున్నాం. సో అది కాల పరిస్థితి ఇప్పుడు వర్షాన్ని బట్టి మేము డిసైడ్ చేసుకుంటాం. సో ఈ విధంగా నా ఆహ్వానాన్ని మన్నించి నేను పిలవాలి అనుకున్నప్పటి నుంచి నా మనసులో ఎన్నో ఎగ్జాంపుల్స్ ఉన్నాయి. నేను ఏ పని చేస్తున్నా ఫలానా సిచ్యువేషన్ ఉంది, నేను అది ఎక్స్ప్లెయిన్ చేయాలి, నేను ముందు నా వ్యక్తపరచాలి అని ఎన్నో అనుకున్నాను. కానీ అన్ని నేను చెప్పలేకపోతున్నాను. పిలవాలను తనకు సన్మానం జరిగిన రోజు నుంచి ఈ రోజు వరకు కూడా ఎన్నెన్నో ఎక్స్ప్రెస్ చేయాలనుకున్నాను. ఈ పరిస్థితి వర్షం ఎక్కువ పడుతుందో ఏమవుతుందో అన్నటువంటి ఇదితో నేను ఇంతవరకు మాట్లాడగలిగిన ఇంకా మాకు ప్రోగ్రామ్స్ ఎక్కువగా చూపించి ఇంకా ప్రోగ్రామ్ పెద్దగా చేయాలనుండి సమయమును కాలము అనుకూలించినందువల్ల కొంతలోనే ముగించుకుంటున్నాం. సో మా ఆహ్వానాన్ని మన్నించి ఈ చిన్నారుల కోసం వచ్చి టైం స్పెండ్ చేసినందుకు చాలా కృతజ్ఞతగా వీళ్ళని పెళ్లి పిలవలేదు, అందుకని ఈరోజు ఇద్దరిని ఇక్కడ కూర్చోబెట్టి ఇద్దరు నా హ్యాపీ లివింగ్ గ్రూప్ లో ఈ టీమ్ వర్క్ లో కూడా
తనది కూడా ఒక చెయ్యి. ఆ టీంకి తన ఒక ఆడబిడ్డ. Now we can see that our principal is going to have a little చూడడానికి సైలెంట్ అనుకున్నాను, చాలా అమాయకుడు అనుకున్నాను, కానీ చాలా నాటి అని ఇప్పుడు ఫైండ్ అవుట్ చేసుకున్నాను. థ్యాంక్ యూ. థ్యాంక్ యూ సో మచ్ సార్. టీచర్ మేడం, our principal ma'am is going to offer shawl and a momentum to Mrs. Aisha Gandhi of economically poor people. And she also recommends to our principal. As you can see that our principal ma'am has offered a shawl and a momentum to first మాట్లాడమన్నారు. ఈ పాయింట్ కూడా గుర్తుకొచ్చి అదే చేస్తున్నాను. ఇంకోటి ఏంటంటే, ఫస్ట్ మేడం స్కూల్ పెట్టినప్పుడు ప్రకాశ్ సార్ ఏం చెప్పారు, ప్రకాశ్ సార్ స్కూల్ రావడం కారణం రిక్షాలో స్కానర్ సింగ్ చేయడానికి వచ్చారు ఊర్లోకి. ట్రీట్ రా అని అట్టే కొడుకుని పోయినా అని రేపు పొద్దున్న స్కూల్ రా అని మా అన్నయ్యకి చెప్పి స్కూల్లో జాయిన్ చేయడం జరిగింది. అయితే అప్పుడు అడ్మిషన్ ఫీజు 100 రూపాయలు, మంత్రికి వచ్చేసి 25 రూపీసో 20 రూపీసో. అప్పటికి మేము చదువుకోవాలంటే కూడా అదే కష్టం మేడం. చాలామందిని ఇలానే కనిపించింది. అయితే ఇప్పుడు ముఖ్యంగా మాట్లాడేది ఏంటంటే, ఇప్పుడు శ్రీనిబాబు చాలా ఉన్నత స్థాయికి ఎదిగాడు, శ్రీనిబాబే ముఖ్యము. అయితే ఇంకిద్దరు స్టూడెంట్స్ రాలేదు. విజయవాడలో మినిస్టర్ మీటింగ్లో ఉన్నాడు ఆయన, ఎజైల్ గ్రూప్ ఏపీ హెడ్ ఆయన, మళ్ళీ ఇంకోటి తోడవెల్లి ఎక్స్ సర్పంచ్, ఇప్పుడు మేడ్చల్కు ప్రెసిడెంట్ అంట, మల్లారెడ్డి మినిస్టర్ మల్లారెడ్డి ప్రోగ్రామ్లో ఆయన ఎదుర్కొన్నాడు, రాలేనంత కూడా మేడంకు సారీ చెప్పమని చెప్పారు పర్సనల్గా. థ్యాంక్ యూ. థ్యాంక్ యూ. గుడ్ ఆఫ్టర్నూన్ ఎవ్రీబడి. సో ఇక్కడ లైక్ ఐ థ్యాంక్ మంజుల మేడం, ప్రకాశ్ సార్, మన ప్రకాశం గురించి చాలా సంతోషం అనిపిస్తుంది. ఆయన నేను లైక్ 7th క్లాస్ నుంచి 10th క్లాస్ వరకు కూడా ఒక లైక్ తండ్రిలాగా మా వెనకాల ఉండి మాకు ప్రతిరోజు చదువుకి ఇంపార్టెన్స్ చెప్తా, మాకు స్కూల్లో 9 క్లాసెస్ చదివేటప్పుడు కూడా మేము సరిగ్గా చదువుతున్నామా లేదా నైట్ లైక్ 12-1 o'clock వరకు కూడా కిట్లో చూసి ఆడుకుంటామా చదువుతున్నామా శ్రద్ధగా అని మాకు ఎంతో వాటి ఇంపార్టెంట్ స్టడీస్ అని చెప్పి మా ఇంకా తండ్రిలా చదివించుకోండి. అలాగే మాకు మంజుల మేడం మాకు తల్లిగారితో సమానం కావడం, మాకు ఫీజులు కట్టలేని టైంలో కూడా అసలు ఇయర్స్ ఆఫ్ ఇయర్స్ మాట పర్లేదమ్మా మీరు చదువుకోండి అని చెప్పి ఫీజుతో ఫీజ్ మా స్కూల్లో అంతా మాకు నాకైతే అసలు విపరీతంగా సపోర్ట్ చేసి వాట్ ఐఎమ్ టుడే ఫౌండేషన్ ఇచ్చిన మా మేడం మా సార్కి థ్యాంక్ యూ లాట్. ఆపర్చునిటీ ఇచ్చినందుకు మ్యామ్ ఎప్పుడు రుణపడి ఉంటాము.
మ్యామ్ నుంచి మేము చాలా నేర్చుకున్నాము, చాలా అంటే చాలా. ఒదిగి ఉండడం, నాలెడ్జ్ పర్సన్ తను, కష్టం నుంచి వచ్చారు ఈ స్కూల్ని ఈ స్థాయి దాకా తీసుకొచ్చారు. ఓన్లీ తన కష్టము, తన ఎయిము, తన గోల్ ఒక అంటే సంస్థను స్థాపించడం మామూలు విషయం కాదు. తనున్న ఎరా నుంచి ఈ స్టేజ్ వరకు ఈ స్కూల్ని ఇలా రన్ చేయడం. అండ్ ప్రకాష్ సార్ ఈరోజు మనతో లేరు, కానీ ఎక్కడో ఉండి మమ్మల్ని బ్లెస్ చేస్తూ ఉండి ఉంటారు. ఆయన ఎప్పుడూ మా వెంట ఉంటూ మేము ఏం చేస్తున్నామో మమ్మల్ని కనిపెట్టుకొని చదువు అంటే ఎలా ఉండాలి, ఎలా చదువుకోవాలి అని మా ఇంట ఉండి మనం ఎప్పుడు ఇన్స్పైర్ చేస్తూ ఉండేవాళ్ళు. ఈరోజు మేమందరం కలిసి ఉండడానికి కారణం ఈ ఫౌండేషన్. అంటే 10th ఏదైతే మేము కలిసి ఉన్నామో ఈ రోజు దాకా మాకు అది కంటిన్యూ అవుతుందంటే మ్యామ్ వల్ల, ప్రకాష్ సార్ వల్ల. ఆత్మీయత అనుబంధము అనేది మాకు ఈ 10th నుంచే స్టార్ట్ అయింది. కలిసి ఉండాలి అన్న ఒకటే పదము అది ఇప్పటిదాకా సాగు తీసుకొచ్చింది మమ్మల్ని. 28 ఇయర్స్ ఈ రోజుకి 28 ఇయర్స్ మేమందరము 7-8 మెంబర్స్ ఇప్పటికీ కలుసుకుంటాం, ఇప్పటికీ మాట్లాడుకుంటాం, ఇప్పుడు కూడా అదే 10th ఎలా ఉన్నామో అలాగే పోట్లాడుకుంటాం. సో పిల్లలు మీరందరూ కూడా ఈ డేస్ని మర్చిపోవద్దు. రేపటి రోజు ఏ పొజిషన్కి వెళ్ళినా కూడా క్లాస్మేట్స్ అండ్ బ్యాచ్మేట్స్ అండ్ ఎప్పుడూ మనకి దగ్గర వాళ్ళు. బికాస్ మనం ఈ రోజు మేము అలాగే ఉన్నాము అంటే ఆ ఫ్రెండ్షిప్, అప్పుడున్న ఫ్రెండ్షిప్ ఇప్పటిదాకా కంటిన్యూ అవుతుంది అంటే ఆ ఫౌండేషన్ వల్లే. అది కూడా మళ్ళీ మ్యామ్కి సర్కి ఇస్తాం మేము ఆ గ్రేట్నెస్ కూడా. ఈ అంటే నేను ఈరోజు ఒక వైఫ్, హౌస్ వైఫ్ని, శ్రీనుబాబు ఒక సంస్థ స్థాపించిన తర్వాత నాకు కూడా ఆపర్చునిటీ ఇచ్చి నన్ను రమ్మని తన ఫామ్లోకి తీసుకొని నాకు నేర్పించి, నేను 5 ఇయర్స్ అయింది నేను ఇంటీరియర్ డిజైనింగ్లో జాయిన్ అయ్యి. సో నా వాళ్ళ డిజైనర్ నా అది ప్రౌడ్గా ఫీల్ అవుతాను. అది శ్రీనుబాబు వల్ల నన్ను ఈ స్థానానికి తీసుకొచ్చింది. అంటే మేమందరం కలిసి ఉండడం వల్ల ఒకళ్ళకు ఒకళ్ళము కష్టమైనా సుఖమైనా ఒకళ్ళకు ఒకళ్ళు హెల్ప్ చేసుకోవడం ఇవన్నీ స్కూల్ నుంచి స్టార్ట్ అయింది. ఆ స్కూల్ లిటిల్లీ వల్ల వి ఆర్ వెరీ ప్రౌడ్. ఉండాలి, ఫ్రెండ్స్లో ఉండాలి, కష్టంలో ఒకరికొకరు సపోర్ట్గా ఉండాలి. క్లాస్మేట్స్, స్కూల్ మేట్స్, బ్యాచ్ కలిసి ఉండాలి. కలిసి ఉంటే కలదు సుఖం అన్నట్టుగా, యూనిటీ ఉంటే స్ట్రెంగ్త్ ఉంటుంది అన్నట్టుగా మీరందరూ కలిసి ఉండాలి. మీ అందరికీ ఎగ్జాంపుల్గా ఉండడానికే నేను వీళ్ళందరినీ తీసుకొచ్చినాను. వీళ్ళందరినీ తీసుకురావడం వల్ల కొంతమంది విద్యార్థులకైనా వీళ్ళ యొక్క ఆదర్శాలు మీరు గ్రహించి మీరు కూడా ఆ దిశగా ముందెళ్తారని నేను ఆశిస్తున్నాను. సో ఇక్కడికి వచ్చిన పేరెంట్స్ అందరికీ కూడా చాలా చాలా థ్యాంక్స్ అండి. మాతో చాలాగా కోఆపరేట్ చేసినారు, మా కష్టాన్ని మా యొక్క ఆలోచన వినడానికి వచ్చినందుకు చాలా సంతోషంగా ఉంది. చాలా అప్రిషియేట్ చేయాలన్నంత ఆనందంగా ఉంది పేరెంట్స్ని. థ్యాంక్ యూ పేరెంట్స్, థ్యాంక్ యూ చిల్డ్రన్. ఇప్పుడు వచ్చిన మన గెస్ట్లు మనం ప్రిపేర్ చేసుకున్న క్రికెట్ కోర్ట్ని, వాలీబాల్ కోర్ట్ని, ప్లే హబ్ని ఓపెనింగ్ చేస్తారు. దాని తర్వాత నుంచి రెగ్యులర్గా మీరు కూడా ఆడుకోవడానికే ఉంటారు. ఓకే, వర్షం పడుతుంది కాబట్టి మీరు క్లాసెస్కి వెళ్ళిపోతారు, వాళ్ళ నుంచి ఓపెన్ చేస్తాం. ఈ నేషనల్ ఎంతం తర్వాత వాళ్ళు ఓపెన్ చేస్తారు. సో రమా టీచర్ కొందమాట. Yes, till now we have to thank rain god for making this particular this and industry said to be very very successful. So I would like everyone to give a big applause first. Now I would like to thank our principal madam who has given really a great chance to everyone and motivation I should say, because without her support we can't do anything. Some are leaders and some are followers, so she is the leader and we are the followers. So I should agree with all of you, I think, isn't it? So really she has brought this school to the sky high, I should say, and all the children should be very proud of it. So I would like to thank
thank PT sirs who have taken great pain to make this event very, very successful. They have done the night and day. They have done of only 1 week time was there, not even that also. And the IMRs and all other teachers who have really supported us are all the class 4 employees. You can see the watchmen, the IMRs, and the other people who have done a great work making this ground also very nicely. Dhani Ayama is there, Ramna is there, then Gangamani is there. Now we have got 2 new Ayamas, all are very cooperative with us. And I will thank all the students who have really presented themselves very well in a very unique way. So thank you very much, children, all of you. And Sushma teacher for anchoring the program. It was really fabulous, teacher. And all other teachers who have supported her. Thank you very much once again. And I thank all the first batch students of 1994 and 1995 batch. They were the first outgoing students from our school. Of course, you can say I'm very proud to see these people. Take a bit bad luck also because I joined in 95 when they went out of the school. But still, I'm very proud of you people. Still, you are our students only, though you have gone a year before. But as my principal madam, she has said, they are the proud of our school. We should be very proud of them. It's the pride of our school. Thank you very much. And special thanks to our principal madam. Thank you very much. नायक जय हे भारत भाग्य विधाता पंजाब सिंध गुजरात मराठा द्राविड़ उत्तर बंगा विंध्य हिमाचल यमुना गंगा उज्जल जलधि तरंगा तव शुभ नामे जाये तव शुभ शिष्य माने